안녕하세요! 수제 부릅니다! 2024년 갑진년 새해가 밝았습니다! 네, 2023년은 정말 오랜만에 저희 콘서트도 하고 여러모로 보이스 여러분들과 가까이서 함께 지낼 수 있는 시간이 많았던 것 같습니다. 네, 맞아요. 보이스분들도 저희와 같은 마음이겠죠? 즐거웠던 2023년은 이제 뒤로 하고 더 우리가 함께 만날 수 있는 2023년, 행복한 2024년을 만들 수 있도록 저희 모두 함께 열심히 하도록 하겠습니다. 네, 올해도 열심히 활동할 예정이니까요. 많이 기대해주시고 저희 C&블루의 음악과 함께 잊지 못할 시간을 만들어 왔으면 좋겠습니다. 네, 마지막으로 올 한 해 여러분들이 하시는 모든 일들이 잘 풀리고 또 건강하시기를 항상 바라겠습니다. 새해 복 많이 받으시고 행복한 2024년 함께 보냅시다. 지금까지 C&블루였습니다. 감사합니다!